목이 건조하면 그냥 소리는 못하게 되어 있어. 그렇게 반갑네 좀 하려고 했더니 아껴가지고 못 해버렸어. 반갑네 소리는 다 알지만 우리 배웠어요. 그 봐. 놀아라도 배웠지? 네. 그 봐. 근데 잘은 못하죠. 잘은 못여? 그럼 놀아라 한번 해봐. 단체로 내가 잘못하면. 놀아라 시작. 놀아라 놀아라 늙어진 별은 못노라니 거기서 망해버렸네. 두 장단을 못 가네. 놀아라 놀아라 늙어진 별은 못노라니 거기서 뭔가 여유작작하면서도 나이 지겋던 사람의 연륜이 묻어나야 되는데 거기서 망조 났어. 그렇게 늙으면 못 써. 늙어진 별은 못노라니 시작. 늙어진 별은 못노라니 시작. 그거 아니고 늙어진 별은 못노라니 시작. 늙어진 별은 못노라니 시작. 못노라니 늙어진 별은 못노라니 늙어진 별은 못노라니 이해한단다고 시작! 늙어지면은 못노라니 한숨 쉬듯이 그리어 그러지 그렇단게 그럴 것이다 너 부지런히 아가 너 젊었을 때 고운 옷 입고 재미나게 살아 늙어지면 못 논다 못 논다이 그 말이야 그 말을 그대로 소리로 한 거야 그러니까 노라란 노라란 늙어지면은 못노라니 말처럼 우리 전라도 말처럼 그 감정 섞어서 아가 딸한테 또는 누구한테 자기 가 어엿비 여기는 그 자식한테 근데 가여워 막 고생을 막 해 그니까 아가 엄마가 또는 아빠가 아 엄마가 특히 아가 암흑애야 도도 좀 놀고 고운 옷도 좀 입고 더 들기 전에 그래야지 구경도 다니고 더 늙어지면 못 온다 기운이 있어야 돌아다니고 다리에 힘이 있어야 힘도 있어야 구경도 하는 법이다 그려잉 좀 해 엄마 부탁이다 엄마 소원이야 이런 감정이라고 근데 거기서 망가져버려 늙어지면은 원하니 미끄러져서 미끄러져서 저렇게 안 올라가면 그 감정이 다 죽어 어디서 막 급식히 올리거나 힘을 주어서 해버리면 그건 망조야 절대 그 감정이 안 살아 뭔 말인지 알죠? 전라도 사람들의 그 감정 섞인 그거 그 감정 그대로 너 소리를 하란 말이에요 놀아라 마찬가지야 놀아라 관조해 인생을 관조하는 사람의 태도야 놀아라 놀아라 시작 놀아라 놀아라 끊어지면은 꽃로하니 잘한다 화무시빌홍이요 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 십일 홍이요 아 무 십일 홍이요 홍이 열 번째 방에서 나와줘야 돼 시작 아 무 십일 홍이요 저 달라도 차면 기운하니 저 달라도 차면 기운하니 젊어 시절 가기 전에 젊어 시절 가기 전에 오날 이 밤이 새기 전에 오날 이 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 마주 앉아 실컷 마음대로 잘 놀아라 실컷 마음대로 잘 놀아라 그렇게 수순하니 정말 그 어머니가 딸에게 정말 사랑하는 딸에게 해줄 수 있는 말이야 옛날 어머니들은 그래 아가 실컷 마음대로 잘 놀아 날마다 그러라는 게 아니라 특정한 날에 맨날 그렇게 놀고 살 수 있간디 어머니 마음은 어긴 부잣집으로 딸이 시집가서 달마다 물 튕기면서 살았으면 하는 마음은 있지 엄마들은 다 고생하지 말고 시집살이도 안 하고 그저 일하는 사람 부리면서 물이나 탱 탱 튕기면서 살기를 원하지 원하지 삶은 그렇지 않지만 단 하루라도 그렇게 살아보라고 하는 거야 한 번 더 불러야죠 다시 놀아라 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 묽어지면은 못 놀아니 묽어지면은 못 놀아니 화무고 시빌홍이여 화무고 시빌홍이여 화무고 시빌홍이여 저 달거도 차면 기운하니 저 달거도 차면 기운하니 젊어 시절 가기 전에 젊어 시절 가기 전에 젊어 시절 가기 전에 오 날기 밤이 새기 전에 오 날기 밤이 새기 전에 오 날기 밤이 새기 전에 너희 둘이 마주 앉아 너희 둘이 아주 안정 실컨바음대로 잘 놀아라 실컨바음대로 잘 놀아라 두 번째 박에서 이렇게 하면 돼 또 그때그때 이쁜 노래들 가르쳐 드릴게 맞아 감사합니다 감사합니다